오늘은 전통 한방약재인 백지에 대해 알아보겠습니다. 백지는 구리대 뿌리의 껍질을 벗겨 말린 것으로 예로부터 전통적인 한방약재로 호흡기 건강 및 피부를 맑게 해주는 효능으로 유명합니다. 이 백지는 쿠마린, 부탈리드, 플라보노이드 등의 성분들이 들어있습니다. 이 한방약재인 백지의 대표적인 효능은 기관지와 폐 건강에 좋다는 것입니다. 항염증에 작용이 있는 백지는 한의학에서 기침을 완화하고 가래를 줄여주며 비염과 천식 등의 증상을 완화시켜주는 약초로 사용하고 있습니다. 최근 한약재인 백지가 천식 치료에 효과가 있다는 연구 결과도 나와 있습니다. 한국한의학연구원은 난백알부민으로 유도한 천식 생쥐 모델을 대상으로 한 실험에서 한약재인 백지 추출물을 투여했을 때 천식 질환이 크게 개선됐다고 발표했습니다. 백지는 여드름, 피부 트러블, 습진 등의 피부 질환 증상을 개선시켜주며 피부 재생을 촉진하여 상처의 회복 속도를 높여주기도 합니다. 중국의 양귀비가 백옥처럼 맑고 깨끗한 피부를 위해 사용했다는 것이 바로 이 백지입니다. 동의보감의 백지는 약성은 따뜻하고 맛은 맵고 쓰며 피부를 맑게 하고 윤택하게 하며 기미와 흉터를 없애는 데 효과적이라고 극찬하고 있습니다. 피부 진정 및 염증 완화에 효능이 있는 백지는 뾰루지, 화상 등 피부 염증을 진정시키고 가려움증을 완화시켜주는 데 도움을 줍니다. 또한 피부 표면의 각질을 부드럽게 제거하여 매끄럽고 윤기 있는 피부결로 가꿔주며 멜라닌 생성을 억제하여 기미, 잡티, 주근깨 등의 색소 침착을 완화하고 밝고 균일한 피부톤을 만들어주는 데 도움을 줍니다. 그리고 피부에 수분을 공급하고 유지하여 건조함을 예방하고 촉촉한 피부를 유지하는 데 도움을 주며 활성산소로부터 피부를 보호하여 노화를 예방하고 탄력이 있는 피부를 유지하는 데 도움을 줍니다. 두통을 완화시켜 주는데 효능이 있는 백지는 특히 편두통이나 긴장성 두통에 탁월한 효과를 보이며 혈액순환을 촉진하여 머리 쪽의 통증을 줄이는 데 도움을 줍니다. 항염증에 효과가 있는 백지는 강력한 항염증 성분이 있어 체내 염증을 줄여주고 염증성 질환을 완화시켜 주는데 관절염을 비롯해서 근육의 통증, 피부 염증 등과 같은 염증성 질환에 효과적입니다. 또한 소화기능 개선에 효능이 있는 백지는 소화불량, 복부팽만감, 식욕부진 등의 소화기 질환을 완화시켜 주는데 도움을 줍니다. 또한 소화를 촉진하고 위장 내 염증을 줄여주며 위장관의 건강을 개선시켜 줍니다. 백지는 혈액순환을 개선하여 체내 혈류를 원활하게 해주는데 특히 손발이 차가운 수족냉증을 완화하고 혈관 건강을 개선하여 심혈관 질환을 예방해 줍니다. 백지는 약성은 따뜻하여 열이 많은 사람은 주의해서 섭취해야 하고 임산부는 전문가와 상담 후 섭취하는 것이 안전합니다. 또한 백지는 피부 발진,
두드러기, 가려움증 등 같은 알레르기 반응이 나타날 수 있습니다. 백지는 인터넷에서 구입할 수 있는데 다음이나 네이버, 구글 등에서 검색하시면 판매하는 곳이 많이 있으니 구입해서 드시면 됩니다. 백지 8에서 10g을 물 1리터에 감초를 조금 넣고 센 불에서 끓이다가 물이 끓으면 약불로 줄여 30분 정도 더 끓인 다음 차로 마시면 됩니다. 차로 마실 때 꿀이나 레몬을 첨가하면 더욱 맛있게 즐길 수 있습니다. 오늘은 전통 한방약재인 백지에 대해 알아보았습니다.